ครับ วันนี้ก็พาทุกคนมาเลาะบ้านโคกกงเนาะ บ้านนี่ครับ บ้านเพิ่นบ้านใหม่ก็ยังหลายคือกันเนาะนี่ แต่บ้านใหม่ เอ้า ฝนก็ตกบ้านนี้พี่น้องเอ้ย บ้านใหม่มันหลายๆ เด้อเพิ่นว่า แต่ว่าช่วงนี้ปัญหามันก็คือฝนตกเนาะ นี่โรงเรียนเนาะ โรงเรียนบ้านโคกกงเนาะ ลงวัดไป ไปหาหลบฝนที่วัดก่อนไป เนี่ยเนาะ บ้านใหม่เพิ่น บ้านใหม่แบบดั้งเดิมเนาะ เพิ่นอนุรักษ์ไว้ เพิ่นบ่รื้อเด้ เพิ่นเอาไว้เนาะ พอเป็นฝนสิเซาแล้ว หั้นก็หลบเทื่อหนึ่งแล้วเนาะ อันนี้หาที่หลบใหม่ เนาะ เดี๋ยวค่อยมาเลาะ บ้านใหม่ โอ้ สุดยอดเลย ท่ามกลางฝนนี่แหละเนาะ พาทุกคนมาเลาะบ้าน ฝนก็ตก พอฝน หาที่หลบแล้วบ้านนี้ ไหนเนาะ นี่แล้วเนาะ หลบวัดนี่ละ ง่ายสุด วัดบ้านโคกกงเนาะ ครับ ตอนนี้ก็มาอยู่ตรงวัดบ้านโคกกงเนาะ ตำบลโคกกง อำเภอชานุมาน จังหวัดอำนาจเจริญเนาะครับเนาะ เขามาหลบฝนเนาะ ไป วันนี้ก็สิไปเลาะบ้านต่อเนาะ ไปทางใดดีเนาะ มันมีเส้นทางซ้ายกับขวานะ ทางรอบวัด ทางรอบบ้านเนาะ ไป เอาสิไปเส้นทางนี้เนาะ เส้นทางขวาก่อนเนาะ เบิ่งบ้านโคกกงเนาะ กองกับกงนี่มันใกล้ๆ กันเนาะ ก็เลยอาจสิผิดจะถูกบ้างเนาะ บ้านเพิ่น ตอนนี้นี่เฮ็ดใหม่เป็นสไตล์โมเดิร์นเลยเนาะ แต่ว่าสิถามข้อมูลจากคุณพ่ออมรเนาะ อยู่บ้าน บ้านคำนกกกเนาะ เพิ่นให้ข้อมูลว่าบ้านโคกกงนี่เนาะ เพิ่นยังอนุรักษ์บ้านใหม่ไว้เนี่ย อนุรักษ์ไว้หลายอยู่เนาะ โอ้ เฮ็ดหยังเนาะนี่ เฮ็ดไม้กวาดขายบ่ครับ ขออนุญาตถ่ายหน่อยเด้อครับเด้อ มาเลาะ มาหาเลาะบ้าน เฮ็ดไม้กวาดขายบ่ครับน่ะ โอ้ยเนาะ แม่เพิ่นเฮ็ดไม้กวาดขายเนาะ โอ้ ใส่ใบพร้าวนี่บ่ครับ โอ้ ก้านพร้าวนี่เนาะ โอ้เนาะ โอ้ นี่เนาะ ขายอันละจักบาทล่ะครับนี่ อันละ 50 อันละ 50 บาท ทุกอันเลยบ่ครับนี่ ทุกอันเลยบ่ ทุกอัน โอ้ เนาะ นี่เนาะ มาแต่ไส แม่เพิ่น โอ้ ผมมาจากทางบ้านสมสะอาดพุ้นครับ มาหาเลาะบ้านให้คนเบิ่งเนาะ นี่เนาะ เพิ่นเอาจากก้านไม้พร้าวเนาะ จากก้านพร้าวเนาะ ฮัลโหล เพิ่นเอาจากก้านพร้าวนี่มาเฮ็ด นี่เนาะ มันก็มาแต่เอาอันดำไม่พอ นี่ละ นี่ แม่เพิ่นเฮ็ด เออ เอา นี่เนาะ ก้านพร้าวนี่ละลูก เออ นี่เนาะ ก้านพร้าว กำลังตก บ่ให้เสียซื่อๆ เนาะนี่ เอามาเฮ็ดไม้กวาดแบบนี้ ออกมาแบบนี้เนาะ เป็นไม้กวาดลูก เป็นไม้กวาดงามๆ เลยนี่ ฮะ อันหนึ่งก็ ไปแล้วกลับมา 50 บาทเนาะนี่ มันขายอันหนึ่ง 50 บาทเนาะ ขายแต่ 50 นี่เนาะ พ่อเพิ่นกำลังนั่งเฮ็ดดู เฮ็ดด้ามมันเนาะ อ๋อ เพิ่นกำลังเฮ็ดด้ามมัน ครับ ไปตัดมา บ่ทันได้เอามา อ๋อ ไปเนาะ มาเดี๋ยวนี้ อ๋อ นี่เนาะ โอ้ ครับ ขอบคุณหลายๆ ครับ เดี๋ยวไปต่อก่อน บ้านใหม่เพิ่นยังหลังสองชั้นแบบนี้เนาะ เพิ่นยังหลาย เพิ่นอนุรักษ์ไว้ งามๆ เลย แต่ก่อนเนาะ เดี๋ยวนี้บ่มีแล้วไม้หั่น หายากเนาะ ข้างในเพิ่นเฮ็ดลายอย่างดีพุ้น งามๆ เลย มีแต่ไม้เลยพุ้น บ้านหลังนั้น คุณแม่เพิ่นอยู่บ้านโคกกงนี่เนาะ เพิ่นเฮ็ดไม้กวาดขายนี่แหละครับ 50 บาท บ้านไม้ สมัยทางบ้านเฮาก็มีเนาะ ทางในพุ้นมีแต่บ้านไม้ บ้านแต่ละหลังนี่คันบ่ไม้ทั้งหลังกับปูนครึ่งหนึ่งก็มีไม้แล้วเนาะ นี่เป็นจังซี่ บ้านไม้เพิ่นนี่เนาะ บ้านเพิ่นงามๆ เนาะ บ้านไม้ มีแต่บ้านไม้งามๆ เลยเนาะ สวยดี นี่บ้านหลังนี้ยังแบบดั้งเดิมเลย แต่ว่าเพิ่นอนุรักษ์ไว้ซื่อๆ เนาะ แต่บ้านไม้ มีแต่บ้านไม้อีหลี วันนี้ก็มาทางออกตรงนี้เนาะ เมื่อกี้เขาเข้ามาทางนี้เนาะ ไปทางนี้ก่อนเนาะ คุ้มอุดมเกษตรพัฒนาเนาะ ตรงนี้เนาะ มาตกแต่งใหม่เนาะ แต่ว่าเป็นบ้านใหม่คือเก่า งามๆ อยู่เนาะ แต่หลังงามๆ อนุรักษ์ไว้ให้ลูกหลานเบิ่งเนาะ เมื่อกี้นี่เฮามาทางใดเนาะ โอ้ เฮามาทางนั้นเนาะ เอาไปทางนี้มันก็สิออกพุ้นเลยเนาะ เดี๋ยวเฮาไปทางนี้ ล้อมไปทางนั้น มันงามๆ เนาะ เมื่อกี้เฮามาฝั่งทางนี้เนาะ ว่าก็เข้าไปทางนี้ เฮาก็สิหลบไปทางเก่าเด้นี่เนาะ แต่ว่าเฮาว่าได้ไปถ่ายคุ้มทางนั้นเนาะ คุ้มทางนั้น ไป ลองไปถ่ายคุ้มทางนั้นเบิ่งเนาะ เพราะว่าเมื่อกี้ฝนมันตกเนาะ เรารีบ เมื่อกี้เฮาไปเลี้ยว นี่ทางเฮาพาเดินไปพุ้นเนาะ ทางโรงเรียน เมื่อกี้นี่เฮาเลี้ยวเข้าตรงนี้เนาะ วันนี้เฮาก็สิไปทางคุ้มนี่เนาะ คุ้มประชาสัมพันธ์พัฒนา คือจังหว่าสิละเนาะ นี่เนาะ งามๆ บ้านเพิ่น ครับ แล้วนี่ก็พามาเลาะบ้านโคกกง แต่บ้านใหม่เนาะ แต่ว่าเพิ่นทาสีงามๆ เลยเนาะ แต่ว่าทรงก็ทรงเดิมๆ เนาะ คล้ายๆ เดิมๆ แม่นบ่ บ่ฮู้ว่าทรงเดิมหรือทรงบ่เดิม แต่ว่าเป็นบ้านใหม่แนวนี้เนาะ ทรงยกสูงข้างล่างนี่เนาะ นี่บ้านนี้ดี บ้านนี้ก็สิเป็น ทางนี้ก็สิออกไปพุ้นเลยเนาะ เส้นทางออกไปทางพุ้นเนาะ มีรถมา เดี๋ยวเฮาหลบรถกันเนาะ บ้านเพิ่นมีแต่บ้านใหม่ อันนี้ก็น่าสิออกไปทางพุ้น เส้นนั้นก็สิเข้ามาหั่นเนาะ อีกไปเส้นหนึ่งเนาะ นี่แหละครับ บ้านเพิ่นเนาะ เมื่อกี้เฮาบ่ได้ทางมาเนาะ เฮามาถึงตรงนั้นแล้วเฮาเลี้ยว นี่ โอ้ บ้านใหม่เพิ่นงามขนาด เฮ็ดอย่างดีเนาะ นี่ สวยงามเนาะ เพิ่นเฮ็ดใหม่แล้วก็มีเด้ แต่ว่าเพิ่นของเก่าเพิ่นบ่รื้อถิ่มเด้ เพิ่นอนุรักษ์ไว้เนาะ งาม อ่ะ เอาก็สิเอาทางพุ้นแล้วเกี่ยวไปพุ้นเนาะ เอาไปพุ้นแล้วเกี่ยวพุ้นเนาะ วัดงามๆ เลย โอเค เฮาออกจากวัดนี่เนาะ ที่เฮาเลี้ยวขวา ตอนนี้เฮาสิมาทางซ้ายเนาะ โอ้ หมากส้มโอ หมากส้มโอ ลูกโตบักใหญ่เนาะ กำแพงวัดเพิ่นด้านทางเนาะ โอ้ย คือสิเก่าคักไปเนาะ มีแต่บ้านไม้เด้อบ้านเพิ่น เพิ่นอนุรักษ์ไว้ให้เบิ่งอยู่เนาะนี่ ถึงสิสร้างใหม่แล้ว ตัวเก่า บ้านหลังเก่าเพิ่นก็ยังเอาไว้เนาะ โอ้ย บ้านเพิ่นเนาะ เล้าเขา เพิ่นบ่ได้ใช้ แต่ว่าเพิ่นบ่ได้รื้อเนาะนี่ งามขนาด โอ้ย ขออนุญาตถ่ายเล้าหน่อยเด้อครับ ขอบคุณครับ นี่เนาะ บ้านเพิ่นงามๆ โอ้โห มาทางนี้ก็สิออกไปออกถนนทางนั้นนะเนาะ เส้นนั้นที่เฮาสิไปบ้านหยังก็เพิ่นว่าบ้านนางามเนาะ นี่เนาะ นี่ เล้า เล้านั่นเองเนาะ เพิ่นเฮ็ดบ้านหลังใหม่อะ แต่หลังเก่าเพิ่นก็ยังเอาไว้อยู่เนาะ โอ้โห หลายอีหลีเนาะ เฮ้ย ยังสิไล่อยู่น้องก็ได้ หมาก็ได้ โอ้ย ตื่นหมา นี่เนาะ เฮาก็ออกมาเส้นหลักแล้วบาดนี้ สำหรับคลิปบ้านโคกกง ก็ขอปิดไว้เพียงแค่นี้ครับ เดี๋ยวคลิปหน้าคอยติดตามด้วยครับ ว่าสิไปเลาะบ้านใดบาดนี้